บุญบารมี มหากุศลใหญ่ ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิฐศีลาภรณ์ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายการต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา FC แฟนรายการ ทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมแฟนรายการทุกท่าน ตี้ได้เข้ามา แล้วก็เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน กราบขอบพระคุณต้านผู้อำนวยการสถานี เจ้าหน้าที่ช่างเทคนิคทุกสถานี ขอบพระคุณญาติธรรมทุกท่านตี้ได้หื้อกำลังใจ๋ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิฐศีลาภรณ์ ตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป จะได้น้อมนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อทุกท่าน ก็ต้องขอประทานอภัย สุมาอภัย สำหรับญาติโยมตี้อยู่ในภาคอื่น บางท่านก็อาจจะฮับฟังภาษาถิ่น ภาษาเมืองเหนือฮู้ บางท่านก็อาจจะฟังฮู้บ้าง ไม่ฮู้บ้าง บางท่านก็อาจจะฟังไม่ฮู้เลย ก็ติดต๋ามฮับฟังกั๋นไปเรื่อยๆ ฟังวันละนิดวันละหน่อย เดี๋ยวก็จะรู้ ศึกษาค้นคว้าไป ก็จะเป๋นกำไรชีวิต สามารถตี้รู้ทั้งภาษาภาคเหนือ ภาคกลาง ภาคอีสาน ภาษาต่างประเทศ ภาษาอังกฤษ เราศึกษาได้ แต่นี่เป๋นภาษาถิ่น ภาษาตี้บรรพชนเราได้นำมาใช้จะใช้ในถิ่นต่างๆ อันนี้ตุ๊ลุงก็ต้องขอแจ้งหื้อทุกท่านตวย วันนี้เจริญปอนเจิญป้อออกแม่ออกศรัทธานาบุญเจ้าข้าตังหลาย ได้สดับฮับฟังเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่ดาฟังยังพระสัทธรรมเตสนา สุวรรณะแป๊ะคำ ตี้ได้ลำนำน้อมนำมาเตสนาหื้อต้านตังหลาย ขอเจิญจุ่งถ่อมถ้าดาฟังติดต๋ามไปปายหน้านี้แลนา ส่วนเตวบุตรต๋นวิเศษ ปี้เจ้าน้อยเนตรพุทธา ฮู้ขีญาแจ้งถี่ มีใจ๋กรี้ยินดี ก็อัญจุลีก้มเกล้าลาเต๊าเจ้าขุนสวรรค์ แล้วรีบปันบ่จาลงสู่นาปัทวี ยามลอยตรีเตี้ยงค่อน คนจุบ่อนเศร้าสาด น้องเตียมต๋าจาติก่อน มีอยู่บ่อนแดนใด ก็เข้าไปตี้หั้น บอกน้องจันทร์จอมขวัญ กือหื้อนิมิตฝัน หันเหตุฮู้ยัง แจ้งเจตต๋ามมีแล้ว ก็หนีคืนสู่ยังตี้อยู่เมืองบน หนอตัสปนหนุ่มเนา ฮู้เงื่อนเก๊าความใน ก็จะใค่กล่าวอู้ หื้อราชธิดาฮู้จุอันอัน กั๋นเถิงวันสุดซ้อย อันเต๊าใจ๋ถอยกฎหมาย ก็ผันผายเตียวต้องเข้าสู่ห้องเวียงใจ๋ แล้วเตียวไปตี้ไก๋ปราสาทใหญ่หกเขย แหงนหน้าเหงยขึ้นผ่อ สันผ่อว่างามแต๊หนอเหลือหลาย เฮาก็หมายก่อสร้างตี้จิ่มคังถัดไปต๋ามเจ้าหอใจ๋ ป้อไท้ได้สั่งไว้เป๋นตราเตี้ยง บ่งามนำหนาเต้าอี้ เหตุข้านี้เดียวดาย บ่มีญิงจายไพร่ไต จูจ้วยใจ๊แตนต๋น หนอตัสปนต๋นองอาจ กล่าวเสียงขาดสุดปาย แส้งปักหมายเมียดไว้ เขิงเจื้อกใส่เป๋นแถว ปักเป๋นแนวเป๋นจ้อง แล้วเล็งส่องต๋ามราย หกเขยจายปี้เก๊า หันยังเจ้าบุญมี ต่างไขว่าตี้เยาะเย้ย ว่ามึงจักเยียะได้สันใด บ่มีใผสักผู้จักเป๋นกู้เตียมต๋น ตูนำรีปนน้อยใหญ่ ตังไพร่ไตประจา ตังจ้างนานาหลายแหล่ นับอันแต๊หลายปัน ตังคืนวันบ่ผ่อน บ่ยั้งหย่อนวางก๋าน สร้างเมินนานแต๊ใส่ จิ่งเมี้ยนได้ดังหมาย เหตุคนตังหลายน้อยใหญ่ มาจ้วยใจ๊อาสา มึงเอกาตั๋วเปล่า เถิงวันพูกเจ๊ายามงาย มึงเตี้ยงต๋ายมวยม้าง เหตุบ่ได้สร้างผังกา ต๋ามอาชญาป้อไท้ หากบอกไว้สัจจัง มึงบ่มีหวังจักรอด เตี้ยงมวยมอดเป๋นผี ปูนผานี้บอดแล้ว ยังนางแว่นแก้วสมสลี ผัวต๋ายเป๋นผีหนีป้าย ได้เป๋นแม่หม้ายหมองผาน หน่อโพธิญาณยอดซอย บ่ตอบถ้อยกำใด แสงเลียบเล็งไปหลายปอก ปักหลักบอกเป๋นหมาย แต่ยามงายเมื่อเจ๊า ตราบต่อเต้ายามแลง ต๋าวันแดงค่ำลา ดาลับป่าดงเขียว จึงปอกเหลียวคืนสู่ยังตี้อยู่เฮือนต๋น ก็มีหั้นแลนา มัชฌิมะยาเม สัพพะเต กันก๋างคืนนั้นมาฮอด เตวบุตรยอดวิสุกรรม ก็เยียะต๋ามกำบอกกล่าวแห่งต้านเต๊าอินตา เสด็จมาไวว่องลงสู่ห้องเวียงใจ๋ รีบเร็วไวว่าว่องเนรมิตปราสาทใสสี เจ็ดจั๊นดีผาเสริฐ งามล้ำเลิศเหลือใจ๋ รัศมีใสส่องต้อง ไปรอดห้องไก๋ต๋า จุมผังกามวลหมู่อันตั้งอยู่บนดินแห่งเต๊าภูมินทร์น้อยใหญ่ บ่ว่าเมืองไก๋และไก๋ บ่มีหลังใดเผียบได้พับแผ่นไตปัฐภี กันเนรมิตดีเมี้ยนแล้ว เตวบุตรแก้ววิสุกรรม ก็รีบไปไขกำบอกเล่าแก่หน่อพระเจ้าบุญนา แล้วไกลกล้าคืนสู่ยังตี้อยู่เมืองสวรรค์ ส่วนหน่อขุนทันหนุ่มเนา กันรุ่งเจ๊าเรืองไร้ ก็กล้าไกลรีบหาวเข้าสู่ดาวปาลาแล้ว ไกลกล้าย้ายบาท ขึ้นผาสาทเจียงคาน มีใจ๋บานจมจื้นปีติตื่นเหลือหลาย เตียวผันผายสันส่องไขว้จุห้องผังกา แล้วลงมาปายไตเลียบแหล่งเล็งไขว้หลายหนพัดเววน หลายปอกเข้าและออกหลายตี้ หันงามดีจุสิ่งพร้อมถ้วนยิ่งจุอันอัน แล้วผายผันด่วนหาวไปไหว้เต๊าผาปาลา ว่าบัดนี้นาผาสาทอันป้อธิราชปงหมายหื้อสร้างถวายนั้นไส้ หากเมี้ยนไขว้จุประก๋านนา ขอพระผู้บานเจ้าป้อ จารย์ ไปสันผ่อเล็งดู กั๋นเจ้าบุญจูยอดซอย กล่าวเสียงซอยสุดกำ เจ้าหอคำธิราชบ่เสียงขาดสงสัย จึงลุกเตียวไป สันส่องตัดหน้าป่องหอจันทร์ ก็เล็งหันผาสาทเจ็ดจั๊นอาจงามดี รัศมีใสส่องไปไขว้ห้องเวียงใจ๋ เต้าเปิงใจ๋บอดน้อย ย้อนผาสาทซอยคำแดง ปูนดีแยงจุเมื่อบ่ฮู้เบื่อจางใจ๋ เจ้าเต๊าจอมไตรบาปกล้า เต้าบอกว่าดีดี แล้วรีบหนีเข้าสู่ยังตี้อยู่หอใน เหตุมีใจ๋ใคร่ข้ายังเขยลาคำใจ๋ ต๋ามอุบายกึ๊ดไว้ ป้อยบ่สมใฝ่กิตนา ส่วนหน่อพุทธาต๋นองอาจเจ้า ก็ย้ายบาตรจากชายพันจากลงกั๋นไว้ว่องปอกสู่ห้องเมืองต๋น บอกต๋ามนต์กลิ่นกูหื้อได้ฮู้ต๋ามมีก็มีหั้นแลนา ปันดังเขยหกคนปี้เก๊ากั๋นรุ่งเจ๊า ขวายมาต่างสังกาหลายหลากจุผู้หากอัศจรรย์ เหตุได้หันผาสาทเจ็ดจั๊นอาจใสสี หากงามดีกว่าหมู่อันตั้งอยู่ใหญ่กั๋น ผ่อหอจั๊นตั๋วสร้างคนอวดอ้างงามต๋า บัดนี้นา หมุ่นเศร้า เป๋นดังของเก่าหลายปี๋ ดังกากาลีถอยหลัง มาอยู่ใก้หงส์คำ ต่างไขกำต่อถอย มีบ่น้อยหลายประก๋าน ต่างมองผานไม้หมาด ตุ๊กต้องปาดหอละไทย ส่วนคนเวียงใจ๋ตั๋วดาว ฮู้แจ้งข่าวขี่ญาปากั๋นมา พร้อมไขว้ตังน้อยใหญ่ ญิงจายแวดใหญ่ใหญ่ สันผ่อออกปากร่อจ๋ากั๋น เสียงเนืองนันสะเซ้า ไขว้เขตดาวอาณา พ่องว่าหอผังกา นี้ไซร้ ดังเตพไท้ไปบน มาบั้นดลก่อสร้าง หื้อสมใฝ่อ้างคะนิงหมาย เหตุงามหลายละมอก ตังปายนอกปายใน ผ่อตัดได้งามยิ่งงามจุสิ่งจุอัน บ่เกยหันแต่ก่อน เจ้นปู่หม่อนต๋ายาย พ่องว่าเขยจาย ผู้ลาฤทธีกล้าหนานำ ฮู้มนต์ยาม วิเศษสาตรำเปต สับเสียวตั๋วคนเดียวแต๊ใส ป้อยสร้างได้เร็วไว จุมคนในโลกกว้าง ใผบ่อ้างเตียมตาน ก๋านเถิงวันไปหน้าเตี้ยงได้เป๋นเจ้าฟ้าผาบจุมปู คนมาดูหนุ่มเฒ่า ต่างยอกูลเจ้าหลายประก๋าน ก็มีวันนั้นแลนา สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ผาถนา ใคร่หนีลาละพรากป๊นเสียจากวัฏสงสาร เถิงนิพพานสุดยอดสุดเสี้ยงขอดเคืองกา จิ่งปากั๋นมายามเจ๊า หื้อตานเข้าภิกขาหาร สมาตานกดแขวดยังศีลห้าแปดต๋ามลาย เถิงยามขวายบ่ายจาย ได้ย้ายสู่อาราม ยอมือต๋ามแถมปารมีตั๋วเก่า หื้อมากเต้าถมนา สะเปจะนา ในกาละนั้นเล่า คนหนุ่มเฒ่าญิงจายมีมากหลาย พร้อมใคร่ตังตี้ไก๋และไก๋ พ่องอยู่เวียงใจ๋ต่างดาว แดนเขตเต้าไก๋ต๋า ฟังกำจ๋าบอกเล่ามาฮอดเข้าเถิงหู ว่าเจ้าบุญจูเขยละอา แห่งเจ้าฟ้าพันธุมติราชธานี ทรงฤทธีองอาจ สร้างผาสาทหอจันทร์ โดยเร็วปันด่วนสันสูงเจ็ดจั้นเรืองราย รัศมีสายผ่องแผ้ว แล้วโดยแก้วและแสง ติดคำแดงก้าใหญ่ประดับใส่ลวงลาย ฮูปสัตว์หลายน้อยใหญ่ดั่งจักแล่นได้ไปมา ฮูปกงกาแม่กว้าง ดั่งจักข่างตั้งตี้ฟอง แล้วไหลนองล้นฝั่ง ทวนไหลหลั่งลงมา ฮูปเตวดาอยู่ฟ้า ดั่งจักสยองกว่าผายผ่าน ฮูปดงตันป่าไม้กิ่งดั่งแกว่งได้ไปมา มีฮูปนานาจุสิ่ง ผ่อแล้วยิ่งปาเมา หายหมองเหงาโศกเศร้า ลืมอยากเข้าง่ายแลง ปูนดีแยงจุเมื่อ บ่ฮู้เบื่อถอยหน จุมหมู่คนต่างดาว ฮู้แจ้งข่าวขีญา ปากั๋นมาหลายแหล่ บ่เว้นแว่วันใด ต่างมีใจ๋ใคร่ผ่อหื้อแจ้งต่อสายต๋า ไหลกั๋นมาบ่ขาด หลายเจื้อจ้าดปงปันเสียงเนืองนาน อดเอาปอบ่ฮู้เก๊าและปลาย คนญิงจายน้อยใหญ่ ก้าอันใดมาหัน ต่างอัศจรรย์จุผู้ใค่กล่าวอู้นานา ก็มีหั้นแลนา อะถะโข ราชา ในกาละนั้นไส้ ต๋นต๊าวไท้ผาบเวียงใจ๋ มีหอละไทยกดเลี้ยว บิดเบี่ยงเบวเสียธรรม มีใจ๋ดำโขดกล้า ว่าอ้ายเขยลากาลี มันทะลงฤทธี องอาจจบฉลาดสิบประกุล เถิงเมื่อลุนวันนา มันเตี้ยงฆ่ากูต๋าย หกเขยจายผู้ปี้ บ่อาจลี้หนีไกล มันเตี้ยงเงียบไปค่ำคา หื้อความนาดับขัน ยกตั๋วมันนั้นเล่า ขึ้นเป๋นเจ้าแตนต๋น จุมริปนห้าวหาญ ตั้งอำมาตย์หลวงหลาย คนญิงจายมวลหมู่ ย่อมจอบสู่ตั๋วมัน ควรเหลียวปันสรรส่องหา ยังจ้องอุบาย เปื้อหื้อมันต๋ายมวยมอด อย่าหื้อได้ค้างนานไป กั๋นคะนิงในเมียนจอดเต๊า เจ้ายอดผู้บาน อันใจ๋หันกำเศร้า ก็เรียกปู่เฒ่าปุโรหิตา มาปึกษากล่าวจี๊ หื้อแจ้งถี่อุบาย ปู่ผีพรายบาปใบ้ ก็ขับไหว้ทูลสาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าเวียงใจ๋ ควรเร็วไว แต่งตกแต่งหื้อต้าแข่งนาวา คือเอาเฮือมาพร้อมหน้า พาไปแข่งต้าจอมกั๋น คนใดบ่ตัน เจ้าหมู่แล่นจ๊าอยู่ปายหลัง จุ่งยับยั้งผู้นั้น ด้วยด่วนสันบัดเดี่ยว แล้วรีบเร็วค่ำคา หื้อความหน้าวำวาย หกเขยจายนั้นไส้ มีไพร่ไตรโยธา มีเฮือนานาหลายแหล่ เตี้ยงจักแป๊ดีหลี ส่วนจายกาลีเขยหล้า แม้นอาจกล้านำหนา เฮือมันหาบ่ได้ บ่มีไพร่ไตรญิงจาย มันเดียวดายไปกว่า เตี้ยงจักตุนจ๊าบ่สงสัย แม้นมันฝ่ายไวมาก่อน เถิงตี้บ่อนปักหมาย จุ่งหื้อหกจายเขยเก๊านำเฮือเข้าต่อโจร ตังหกคนพร้อมหน้า อย่าได้จ๊าสับปัน หื้อเฮือมันแตกม้างก๋างแม่กว้างสาคร มันเตี้ยงเมื่อมอน เสี้ยงซ้ำจ๋มลงน้ำหายสอย บ่หันฮอยหันซาก ย้อนน้ำหากปาไป ตกแดนไก๋ต่างห้อง แม้นจ๋มอยู่ต๊องวังธาร ย่อมเป๋นอาหารเลี้ยงไส้ แห่งจักเข้ใหญ่มังกร เต๊าผู้ถอนบาปเศร้า ฟังปู่เฒ่าปโรหิตา ได้ทูลสากล่าวอู้ ก็พร่ำฮู้หันตัน จึงเลี้ยวปาน ปงขาดหื้ออำมาตย์เตียมต๋น เรียกเหยหกคนผู้เก๊า มาอยู่เฝ้าบัดเดี่ยวแล้วจาเหลว กล่าวจี๊หื้อแจ้งถี่ความใน แล้วจึงหื้อไปบอกเล่าแก่โพธิสัตว์เจ้าไป ลูนก็มีหั้นแลนา ส่วนโพธิสัตว์ต๋นบุญใหญ่ ฮู้แจ้งไขว่ขีญา ยินเครื่องกาบ่น้อย กึ๊ดคะค้อยในใจ๋ ว่าเป๋นสันใด ป้อเต๊าผู้ผาบดาวราชธานี ใจ๋กาลีห้าวหาญป๋องอาฆาตหลายหน เฮาเป๋นคนตกถ่อย บ่มีไพร่น้อยญิงจาย เฮือถ่อฝ่ายน้อยใหญ่ จักหาได้แดนใด จักมีใผใจ๋หม้อมาจ้วยถ่อ และฝ่ายเฮาเดียวดาย ป้อมหมู่บ่มีกู้อาสา หน่อปุทธายอดซอย มองต่ำก้อยเหลือใจ๋ ส่วนเจ้าหอใจ๋ยศยาว ฟังกำกล่าวปโรหิตาจารย์ ก็มีราชองค์ก๋านปงขาด หื้ออำมาตย์ต่างต๋ารีบลักไปจ๋า บอกกล่าวไขว่เขตดาวเวียงใจ๋ ว่าคนในอำมาตย์ตังประชาราษฎร์ญิงจาย มีเฮือฝ่ายน้อยใหญ่ หื้อเอาซ่อนไว้เสียไก๋ ต๋ามวางใส่ต้าตาง อย่าหื้อค้างเล็งหัน โดยเร็วปะ โดยเร็วปานรีบฮาว ต๋ามอาชญาเต๊าบัดเดี่ยว กั๋นบ่เร็วตุนจะ ตุนจา จักหื้อพวกกล้าใจ๋ไฟ จับยับไปขังไว้ในคอกใหญ่กังกา จักเขขาค่ำคาข่มขนาบเถิงต๋าย กั๋นยีคนญิงใจ๋ไพร่ไต ฮู้แจ้งไขว่ขีญา ต่างมโนมนากล้าพรากออกไปจากเฮือนต๋น รีบเร่รนไวว่องไปสู่ห้องวังไส พ่องนำเฮือไปตางใต้ พ่องนำไปไว้ตางเหนือ บ่มีเฮือเหลือค้าง ต๋ามต้าตางแดนใดก็มีหั้นแลนา กั๋นเถิงวันมาฮอด เต๊าเจ้ายอดปาลา ก็ยกโยธาอำมาตย์ประชาราษฎร์ ดวงหลายตังหกจายเขยเก๊า และนางหน่อเนา และนางหน่อเนาเมียต๋นตังหกคนปี้น้อง ออกจากห้องเวียงใจ๋ กั๋นกล้าไก๋ไปฮอดเถิงตี้จอดดอนทราย เขยหกจายน้อยใหญ่ตังไพร่ไตอาสา ขึ้นนาวาพร้อมหน้า เปื้อแข่งต้าต๋ามลาย ส่วนเขยใจ๋สุดซอย หน่อพระยอดซอยบุญนา กับราชธิดาผู้หล้า มาเถิงต้าลุนลาง เจ้าผ่อยังตี้ไก๋ตังปายใต้ปายเหนือ บ่หันเฮือเหลือเศษอยู่ตี้เขตแดนใด เจ้าห่อใจ๋ ใจ๋หยาบซ้ำคำราบไขปาน ว่ามึงจุ่งเหลียวปันเซาะไซ้หาเหือหื้อได้นำมา กั๋นรอราเนิ่นจ๊า กูจักฆ่ามึงต๋าย ส่วนเขยหกจายยศใหญ่ก็เยาะเย้ยจอมกั๋น ว่าวันนี้เป๋นวันสุดซ้อย มึงจักได้หันนาง ยอดซ้อยขิงบาง จักได้ละนางเป๋นหมาย ตุ๊กฮ้อนฮ้ายเหลือหลาย เหตุมึงเตี้ยงต๋ายมวยมอด บ่อาจรอดดีหลี หนอมุนีหนุ่มเนาฮ้อนไม่เอาเหลือใจ๋ จึงเรียบฝั่งไป ไปไต่ก็บ่ได้หันเฮือ ปอกขึ้นตางเหนือ รีบฮาวเถิงด่านดาวแดนไก๋ ผ่อตางใดเปล่าว่าง เฮือบ่ค้างหันมี เจ้าหม่องขีนักแก่ เฮือย้อยแผ่ลามไหล จึงคะนิงในกึ๊ดเล่าเถิงปี้จาติเก่าเดิมมา อันเป๋นพญานาคฤทธีมากนานาม ว่าข้าแด่องค์คำปี้เจ้า บัดนี้ข้าน้องเนาคำจาย มีตุ๊กข์หลายบ่น้อย มาจ่องหอยหัวใจ๋ เหตุเจ้าห่อใจ๋หยาบจ๊า หื้อแข่งต้าฝ่ายเฮือ ข้าไปตางเหนือและใต้ เซาะเสี้ยงไขว่ไปมา บ่มีนาวาเหลือเศษ อยู่ตี้เขตแดนใด สุดวิสัยข้าน้อย เตี้ยงได้กลาดกล้อยวามวาย ขอปี้บุญผายอย่าจ๊า มาจ้วยข้าสัปปัน อย่าหื้อต้านตันฟันฟาด จีวิตขาดมรณา ยามนั้นพญานาคใหญ่ฮู้แจ้งไขว่ บัดเดี่ยวก็รีบเร็ว แถลงเปศเป๋นเฮือวิเศษผดมา หนอปุทธาธีสะสันถี มีใจ๋กรี้เจยบาน ล่องวังทันมาฮอดเถิงตี้จอดดอนทราย อันหกเขยจายพร้อมหน้าพงอยู่ท่ารอรา คนนำหน้าน้อยใหญ่กั๋นเข้าได้เล็งหัน ต่างอัศจรรย์หลายหลาก ว่ามันได้มาจากแดนใด หรือว่าเฮือผายซ่อนไว้ มันเซาะได้นำมา เฮือนั้นนางามอาจ ขวักแต้มวาดลวงลาย ดูงามหลายล้ำยิ่ง งามจุสิ่งจุอัน บ่เกยหันแต่ก่อน เจ้นปู๋หมอนเดิมอ่อน หัวเฮืองอนดูหลาก ดังหัวนาคดีหลี เจ้าปุรี ยามนั้นปโรหิตาผู้น้อย ล่ำดำซ้อยสุดปาย ก็ยอมือถวายก้มกล่าวว่า ข้าแด่เต้าเจ้าเหนือหัว บัดนี้ตั๋วข้าไท้กึ๊ดขวาดได้ในใจ๋ ว่าควรจักไปกล่าวอู้ หื้อเขยละฮู้ต๋ามมี ต้านทรงฤทธี หลายหลาก เตจะหากนำนา อาจแก้ปัญหาแควบยอได้จุข้อ บ่สงสัยเจ้าห่อใจ๋ ธิราชแม่นอาฆาต ตื้อเวรกระตำเข็ญ บ่ผ่อนแก่เจ้าน้อยอ่อนหลายตี้ กือขับหนีกล้าพรากออกไปจากปารา มีอาชญาแต่งใจ๊ เปื้อหื้อได้วำวาย บัดนี้เต้ากั๋วต๋าย หลายหลากกั๋วได้พรากปุรี ละนางเตวีกลิ่นกู กับตังหมู่กัญญากั๋น ปโรหิตาผู้น้อยกล่าวเสียงถ้อยสุดกำ เจ้าหอคำยศใหญ่ก็กึ๊ดไขว่หันตัน จิ่งเร็วปานป่งขาด หื้ออำมาตย์คนใน ว่าดูราคนเตียมใจ๋ ผู้แควนเมืองจุ่งแล่นไปไว ออกเวียงใจ๋ อย่าจ๊าไปบอกเขยลาต๋นกู ถามมันดูหื้อแน่ ว่ามันอาจแก้ปัญหา อันเตวดาถามไว้ ได้บ่ได้สันใด แล้วเร็วไวปิ๊กปอกไวหน้าออกคืนมา คนต่างต๋าแควนใจ๋ ฟังเต๊าไท้ปลงปัน ก็ผายผันรีบเฮาออกจากดาวประหลาด เถิงเกหาตูบน้อยแห่งหน่อพระยอดซอยบุญมี อัญจุลีก้มกล่าวไข บอกเล่าขีญาลำดับมาแต่ต้น ติดสืบสนเถิงปลาย หื้อต๋นคำจายบุญใหญ่ ฮู้แจ้งไขว่จุประก๋าน หน่อโพธิญาณหนุ่มเนา จิ่งตอบเล่ากำไป ว่าดูราคนเตียมใจ๋ ผู้แควนต้านได้แล่นมาจู เฮาคะนิงดูสันผ่อ ยังบทบาทข้อปัญหา เฮานี้นาอาจแก้หื้อแจ้งแน่หันใส ต้านจุ่งไปขาบไหว้บอกเต๊าไท้ผาบปารา ว่ากั๋นพญาเจ้าจ๊างกั๋วได้ม้างบำไหว้ จักปันหมายหื้อข้าไปแก้ต่อหน้าแตนต๋น จุ่งหื้อรีบปนอำมาตย์ตังไพร่ราชญิงจาย ได้ขงขวายแต่งสร้างยังตางใหญ่กว้างเร็วปัน แต่หอจันทร์เป๋นเก๊า ตราบต่อเต๊าเฮือนเฮา ปักตุงเสาเป๋นถ้อย ประดับจ้อน้อยเป๋นสาย ก้วยอ้อยใหญ่ยศหว่าง ตังสองป้างข้างต่างไป แล้วนำจ๊างใจ๋ตั๋วผะเสริฐ ลักษณะเลิศมงคล ตังรีบปนหลายแหล่ มาแวดแห่อาสา หื้อเฮานี้นาขี่จ๊างตั๋วเอกอ้างงางอน เข้านคร ไปฮอดเถิงตี้จอดผังกา เปื้อแก้ปัญหาแขวบหย่อ จุบาทข้อต๋ามมี เปื้อหื้อเจ้าปุรีธิราชได้แคล้วคลาดอันตราย กั๋นบ่ขงขวายแต่งห้าง ต๋ามเฮาอ้างจ๋าใค่ เฮาบ่ไปเป๋นอันขาด ต๋นเต้าธิราชผู้ทอน ก็จักเมือมอนเป๋นแก่น บ่อาจแล่นพระเน กั๋นนอบมุนียอดซอย กล่าวเสียงถ้อยกำจ๋า คุณต่างต๋าแควนใจ๋ ก็รีบขับไหว้อัญจุลี แล้วลาหนีไปบอกหมายหน้าออกคืนมา แล้วทูลสาขับไหว้บอกเต๊าไท้จุประก๋าน ก็มีหั้นแลนา อะถะโข ราชา เมื่อนั้นพญายศใหญ่แม่นบ่มักใฝ่ปิญา ยังหน่อพุทธายอดซอย ผู้เป๋นเขยน้อย สุดป๋ายเส้งอุบายแต่งใจ๊ เปื้อหื้อเจ้าได้มรณา ต๋ามปโรหิตาผู้เฒ่าหากบอกเล่าไขปัน บัดนี้เจ้าหอจันทิราชกั๋วได้ความขาดเมือมอน ตุ๊กอาวรณ์เอาไม้ฟังคุณแควนใจ๊ทูลสาร ลวดมีใจ๋บานจมจื้นปีติตื่นนำหนา จิ่งมีอาชญาปงขาด หื้ออำมาตย์รีบปนตังหมู่คนไพร่ไตร พร้อมหน้าไขว่ญิงจาย รีบขงขวายแต่งสร้างยังต้ากะยังตังใหญ่กว้างเปียงงาม ก๊วยอ้อยจามเป๋นถอย จ้อตุงหอยใหญ่ใหญ่ ปลูกดอกไม้หลาย จุสิ่งงามละย่อมงามยิ่งหลายสี คันธะมีรสเร้าหอมตั๋วเต้าเอาใจ๋ หื้อคนในน้อยใหญ่ถือขันดอกไม้บุปผา ตังราจาเข้าตอกยืนข้างขอกกองตังไหน้ำวางตังไว้ หื้อเมียนไขว้เร็วปันต๋าเถิงต๋าวันค่ำละ ลงลับป่าดงดาน ก็หื้อนายกวานผู้ฉลาดนำจ๊างอาจมงคล ตังรีบปนมากเต้าคนแก่เฒ่าญิงจาย บ่าวสาวหลายมวลมากออกไปจากเวียงใจ๋ กั๋นไปฮอดแล้วก็หื้อเจ้าหน่อแก้วบุญมีกับนางสมสะหลีแว่นฟ้า คือนางหน่อลาราชธิดา ผู้มีลักขณาผาเสริฐ ขี่จ๊างเลิศไปสาร มีโยธาหารแวดเฝ้า คนหนุ่มเฒ่าญิงจายแวดใหญ่ๆ หลายแหล่ แล้วก็แห่นำมา จากเกหาตูบน้อยเถิงผาสาทซอยหอจันทร์ หื้อขุนหน่อขุนธรรมต๋นเลิศ แล้วนั่งเหนือแต้นแก้วปันลังก๋าน ส่วนเต๊าผู้บานยศใหญ่หายหม่นไหม้หมองขี ก็ไขว่าตี๋ต้านต่อขี่ ซึ่งเจ้าน้อยหน่อหลายประก๋าน ก็มีหั้นแลนา มัชฌิมะยาเม สัมปะเต กั๋นมัชฌิมะยามารอดแล้ว เตวดาแก้วยอดบุญนา อันขุนอินตายศใหญ่หากแต่งใจ๊เนินนาน ตกปันก็เร็วปันบ่จ๊า ผากฏต่อหน้าบัดเดี่ยวแล้ว จะเร็วถามเล่าว่าดูรา เต๊าเจ้าปาลา อันว่าปัญหาแควบย่อ 10 บาทข้อความใน อันมาไขบอกเล่า เปื้อหื้อเต๊าเจ้าวิสัชนา คือแก้ปัญหากล่าวจี๊ หื้อแจ้งถี่ต๋ามธรรม บัดนี้เจ้าหอคำยศใหญ่ แก้ได้บ่ได้สันใด จุ่งรีบไขกล่าวอู้ หื้อเฮาฮู้ต๋ามมี เจ้าปุรีธิราชก็โอกาสไขจ๋าว่าจุมปัญหา นั้นใส่เฮาแก้บ่ได้บทใด สุดวิสัยละมอก กึ๊ดบ่ออกตันผญา จึงหื้อปัณฑิตานักปราชญ์ผู้ฉลาดจบทอง จ้วยตริป่องคืนส่อง ก็บ่หันจ้องแนวใหญ่ จาวเวียงใจ๋จุผู้ก็บ่อาจฮู้ปัญหา บัดนี้นา ลูกข้า อันเป๋นเขยหล้าหน่อคนเดียว มาจะเหลียวกล่าวจี๊ว่าฮู้แจ้งตี้ปัญหา จักอาสากล่าวแก้หื้อแจ้งแน่ สะต๋ามมี จุ่งไขว่าตี้ถามผ่อต๋ามบาทข้อปัญหา บัดนี้แด่เต๊อะนา ตี้นั้นเตวดาต๋นวิเศษมาจากเขตเมืองสวรรค์ ก็ไขปัญหาถามเล่าเซิ่งหน่อพระเจ้าบุญภาย ว่าดูราต๋นคำจายน้อยนาถผู้ฉลาดมีผญา ต้านจุ่งก๋ากล่าวแก่หื้อแจ้งแน่ต๋ามกอง ต้านจุ่งก๋าจากล่าวแก่หื้อแจ้งแน่ต๋ามกอง เอกัง นามะ กิง มีนึ่งหาสองบ่ได้ คือหากมาได้อันใด จุ่งจาไขกล่าวจี๊หื้อแจ้งถี่บัดเดี่ยว เจ้าต๋าเขียวสอดยอดซอยก็ตอบถ้อยกำไป ว่าเฮาจะไขกล่าวแก่หื้อแจ้งแน่ต๋ามกอง นึ่งหาสองบ่ได้ ขอเตปะไทยฟังดู คือสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ย่อมเกิดมานานในโลก ดับตุ๊กข์โศกภัยมารแห่งสัตว์โลกสงสาร โลกไตอันฮ้อนเดือดไหม้เป๋นเปลว ย่อมเกิดมาองค์เดียวแต๊ใส บ่ห่อนเกิดมาพร้อมไขว้สองต๋นแลนา สัพเพสัตถา อาหารัตถิกา แถมนัยยะนึ่งเล่า คนหนุ่มเฒ่าหญิงจาย สัตว์ตังหลายมวลหมู่อันค้างอยู่สงสาร มีอาหารเลี้ยงไส้ จึงอยู่ได้ไปนาน กันอาหารเสี้ยงขอด ย่อมม้วยมอดบ่เหลือหลอแลนา เอวังวุตเต เตวดาต๋นวิเศษมาจากเขตเมืองคน กันหน่อตัสสะปนต๋นองอาจกล่าวเสี้ยงขาดสุดปาย มีใจ๋ผายจมจื้นปีติตื่นโสมนัสสา ตังเตวดาบุญใหญ่พ่องอยู่ป่าไม้ไพรสน พ่องอยู่บนอากาศ พ่องฮักษาผาสาทหอใจ๋ ต่างมีใจ๋จื้นยาวสาธุเซ้าเนืองนัน แล้วปากั๋นพร้อมไขว้ผายดอกไม้บุปผา ตกลงมามากเต้า เปื้อปู๋จากุณเจ้าหน่อมุนีก็มีหั้นแลนา ทะตาทะนันตะลัง ถัดนั้นไปแถมเล่า เตวดาเจ้าบุญหนาก็ถามปัญหาติดต่อว่า ดูราเจ้าน้อยหน่อจายราม ทเวนามะกิง มีสองหาสามบ่ได้ ต้านกล่าวไว้เมินมา คือฉันใดจา จุ่งกล่าวแก่หื้อแจ้งแน่ต๋ามมี หน่อมุนีน้อย หน่อมุนีอ่อนน้อย ก็ตอบถ้อยกำงามว่า มีสองหาสามบ่ได้ จุ่งจื้อไว้ในใจ๋ คือพระอาทิตย์ใสส่องแจ้ง ไขว้จุแห่งวันยามวัน กับพระจันทร์อยู่ฟ้าส่องโลกลาจุมปัว คนเล็งดูผ่อคอยใจ๋จื้นจ้อยเจยบาน แถมประก๋านนึ่งใส่ ต้านบอกไว้เป๋นหมายว่า นามันจะรูปัญจะ เปื้อหื้อญิงจายหนุ่มเฒ่า ฮู้จักตั๋วเก่าดีงาม สองบ่มีสามมาแทง คือนามกับรูปแห่งคนเฮาแลนา เตวดาฟังแล้วว่าแม่นดังเจ้าหน่อแก้วไขจ๋า ก็ผายบุปผาดอกไม้ตกมาใส่สะโสน จุมหมู่คนน้อยใหญ่อันอยู่ใก้ เล็งหันต่างปากั๋นจื้นสู้ สาธุอยู่เนืองนั้นก็มิ่งหันแลนา ตถานันตรัง ถัดนั้นไปปายหน้าแถมเล่า เตวดาเจ้าบุญมี ก็ไขวาตีถามต่อว่า ดูราเจ้าหน่อบุญนา ต้านจุ่งจากล่าวจี๊ ตินิ ตินินามะกิงสาม บ่มีสี่ตวยมา คืออันใดจาจุ่งกล่าวแก่ หื้อแจ้งแน่เร็วปัน หน่อคุณท่านบุญใหญ่ คะนิงไขว่บัดเดียว ก็จะเหลียวกล่าวจี๊ว่าสาม บ่มีสี่ตวยมา คือรัตนาผาเสริฐ คุณแก้วเลิศสามประก๋าน คือพระจินมารปิ่นเกล้า พระพุทธเจ้ายอดสัพพัญญู ต๋นเป๋นครูสอนโลก ดับตุ๊กข์โศกหมองขี พระธรรมมีคุณใหญ่ เป๋นตางไต่สอนใจ๋ พระสงฆ์ศีลใสผ่องแผ้ว ปฏิบัติดีแล้วต๋ามธรรม จุ่งจักนำมาบอกเล่า หื้อคนหนุ่มเฒ่าญิงจาย ได้ผันผายไปรอด เวียงแก้วยอดเนรปาน ติสโสเวทนา แถมประก๋านนึ่งใส่ หื้อฮู้ไขว่ความในปัญหา ไขกล่าวจี๊ สามบ่มีสี่ตวยมา คือสามเวทนาเกิดต้อง ในแห่งห้องหอละไทย สุขเวทนาไขเป๋นเก๊า ตุ๊กขเวทนาเล่าเป๋นสอง อสุขมะสุขเวทนาปองติดต่อเป๋นสาม บาดคอเวทนาแลนา ตังสุตวาเตวดาฟังแล้วใจ๋ผ่องแผ้ว โสมนัสสาก็ผายบุปผาดอกไม้ตกลงไขว่โฮงกั๋นก็มีแลนา ตถานันตรัง ถัดนั้นไปแถมเล่า เตวดาเจ้าเมืองสวรรค์ก็เร็วปันถามต่อว่า ดูราเจ้าหน่อบุญนา ผู้มีผญาอาจกล้า จัตตารินามะกิงสี่ บ่มีห้าเตียมตาน จุ่งไขปันกล่าวจี๊ หื้อแจ้งถี่บัดเดี่ยว เจ้าต๋าเขียวบุญกว้างก็กล่าวอ้างไขจ๋าว่า ข้าแด่เตวดา อันอยู่ฟ้าสี่ บ่มีห้าเตียมตานนา ต๋าอ่านไขปันกล่าวจี๊ คือปริสุทธศีลสี่ดีหลี ศีลเจ้าเจียงจีหน่อเจ้าเจ้า มีมากเต้าปานใด สั่งหอมไปถ้วนถี่ ก็อยู่ในศีลตังสี่เจียงคาน แถมประก๋านนึ่งใส่ จุ่งหื้อจะใฝ่ใจ๋จ๋ำ คืออริยสัจธรรมตังสี่ อันพระกล่าวจี๊ปันหมาย เปื้อหื้อยิ่งใจ๋จุผู้ได้พร่ำฮู้ความใน ก๋านปฏิบัติไปสุดยอด จึงจักไปรอดเนรปานแลนา เอวัง วุตเต กันหนอ พุทธาต๋นองอาจกล่าวเสี้ยงขาดกำจา เตวดาบุญกว้างอันอยู่เสพสร้างสวงสวรรค์ก็เร็วปันบอกเล่าว่าแม่นดังกำเจ้าดีหลี แล้วผายดวงดีดอกไม้ลงมาตี้ไกลนำนา ก็มีหั้นแลนา ตะทะนันตะลัง ถัดนั้นไปแถมเล่า เตวดาเจ้าบุญนา ก็ถามปัญหาติดต่อหลายบาทข้อความในเป๋นลำดับไป บ่น้อยเถิงบทสุดซอยปลาย ขอต้านตังหลายจุผู้อันมาพร้อมอยู่ฟังธรรม จุ่งดาจ๋ำจื้อไว้ อย่าหื้อได้หายหน ยามมีคนใคร่ฮู้มากล่าวอู้จาถาม โดยกำงามถ้วนถี่ จักได้จี้จาไข หื้อเขาหันใส่ถี่แจ้งสุดเสี้ยงแห่งสังกาแลนา ปัญจะมาจะปัญจะนามะเก๋ง มีห้าหาหกบ่ได้มีอยู่พร้อมไขว้ในต๋น แห่งมีในต๋นแห่งจุคนจุผู้ กันต้านฮู้หันใส จุ่งจักไขกล่าวแก่หื้อแจ้งแน่บัดเดี่ยว เจ้าก็เร็วบ่จ๊าว่าปัญจุปาทานขันธา คือขันธ์ตังห้าประก๋าน ยังอุปาทานหน่วงไว้ ปาหื้อได้เมาวน บ่อาจนำต๋นไปรอดเวียงแก้วยอดเนรปานแลนา ชะนามะกิ่งมีหกห้าเจ็ดบ่ได้ มีพร้อมไขว้ญิงจาย คือคนก็คนตังหลาย จุผู้หากมีอยู่ในต๋น ต้านเป๋นคนองอาจจบฉลาดมีผญา จุ่งรีบจ๋ากล่าวแก่ว่าได้แก่อันใด บอกมาไวด่วนสัน อย่ากึ๊ดถี่สั้นเมินนาน หน่อโพธิญาณยอดซอยก็ตอบถ้อยกำไปว่า ชา อัจฉตา อัจฉติกานิ อายตนานิ คืออายตนะในหกสิ่งอันมีพร้อมยิ่งในต๋นแห่งจุคนจุผู้อันมีจีวิตอยู่เตียวดินแลนา สัตตะนามะกิ่งมีแต่เจ็ดกดแขวด บ่มีแปดตวยมา อันใดจาหากฮู้ จุ่งกล่าวอู้มาปัน หน่อขุนทันกล่าวแก่ว่าแม่นโพชฌังคะเจ็ดแต๊ดีหลี มีสติดีเป๋นเก๊า ตราบต่อเต้าอุเบกขาแลนา อัฏฐะนามะกิ่งมีแปดบ่มีเก้า ต้านบอกเล่าไขปันว่าเป๋นตางผัน ผายผันเตียวไต่หื้อป๊นโศกไหม้เคืองกา คืออันใดจาจุ่งจี้หื้อแจ้งถี่ต๋ามมี หน่อมุนียอดซอย ก็ตอบถ้อยต๋ามลาย อัฏฐังคิโก มัคโค คือมัคคะหมายกดแขวด มีองค์แปดประก๋าน เป๋นตางเจียงคานเลิศแล้ว ปาไปรอดเวียงแก้วเร็วปันแลนา นวะนามะกิ่งมีเก้า บ่มี 90 มี 90 บ่ได้ ต้านกล่าวไว้เป๋นมาเมินมา อันใดจะจุ่งจี๊หื้อแจ้งถี่บัดเดี่ยว เจ้าต๋าเขียวหนุ่มเนาหน่อพระเจ้าบุญนา ก็ใค่จะโอกาสว่าสัตตาวาสา คือสัตตาวาส สัตตาวาสเก้าประก๋าน อันเป๋นสถานตี้อยู่แห่งจุมหมู่สัตตา แต่มนุษย์สาเป๋นเก๊า ตราบต่อเต้ามหาพรหมแลนา ทัสสะนามะจิ่งมี 10 51 บ่ได้ ต้านบอกไว้เป๋นตรา อันใดจะจุ่งกล่าวหื้อฮู้ข่าวต๋ามธรรม เจ้าบุญนำหน่อน้อยหน่อ จิ่งตันต่อไขขานว่า ทัสสะพลญาณานิ คือทัสสะพลญาณ หรือทัสสะผลญาณผะเสริฐมาบังเกิดจอมกั๋น นักปราชญ์เจ้าอาจ๋ารย์ตังเต้าผู้บานยศใหญ่หายหมด จอมกั๋นเป๋นพระอรหันต์เลิศแล้ว ได้รอดเวียงแก้วเนรปานแลนา เอวังวุตเต กั๋นหน่อคุณธรรมต๋นองอาจกล่าวเสียงขาดสุดปลาย เตวดาผายดอกไม้ตกลงใส่สะสน จุมรีปนหนุ่มเฒ่า นักปราชญ์เจ้าอาจ๋ารย์ตังเต้าผู้บานยศใหญ่หายหม่นไหม้ หมองขีปีติมีจื้นยาว สาธุเซ้าเนืองนัน ต่างปากั๋นขาบไหว้ยังเจ้าหน่อไท้บุญมี ไขว่าตี้ต่อถอย หย่อกุนเจ้าน้อยนาฏน้อยนานา ส่วนเตวดาต๋นวิเศษมาจากเขตเมืองสวรรค์ กั๋นหน่อคุณธรรมต๋นองอาจกล่าวเสียงขาดปัญหา ก็ไขว่าจะลืมเล่า หย่อกุนเจ้าบุญมี แล้วลาหนีคืนสู่ยังตี้อยู่เมืองบน ก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุสุวรรณแปะคำผูกถ้วน 11 ก็บังคมสมเร็จเสร็จ กับญาติโยมต้านสาธุชนตังหลาย วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธาทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง